この恋愛にこの地域中区の市議会であられる中田千鶴子様が先生が見えました。이 지역의 시의원입니다. 시議会主さんにも十分なれるように祈りましょう。十分時間表になりましたので、お健康になるように。이 성경은 미래에 일어날 일들을 다 기록해 놓았습니다. この聖書は未来に起こることをすべて記録しています。 미래에는 좋은 일도 있지만은 어려운 일, 나쁜 일이 많이 일어난다는 것을 기록해 놨습니다. 未来にはいいこともありますが、ですが悪いこと、良くないことがずっと多く起こると書いてあります。 많은 사람들은 과학이 발전하고 의학이 발전하면은 좋은 일이 일어날 것이다 이렇게 생각합니다. 多くの人たちが科学や医学が発展すれば人類はより良くなると考えています。 그런데 그 반대입니다. ですが実はその逆です。 정말 일본은 정신병 환자가 급속도로 많이 늘어나고 있습니다. 今の日本では精神疾患が急速に増えています。 중국에 이번에 갔는데 중국도 놀라고 일본 못지않게 모든 면 발전했어요. 先日は中国に行ってまいりましたが、中国も日本に劣らぬほど目覚ましい発展を遂げています。 너무 많이 발전했어요. 本当に発展していま 근데 す。 거기서 교수님들하고 제가 얘기를 나누는데 요즘 교수님들이 학생들한테 왜 이것도 못하느냐 굳이면은 그 다음날부터 학교 안 온다고 합니다. そこで大学教授の方々とお話しする時間があったんですが、最近の大学生は教授がこんなこともできないのと言うと、もうへこんでしまってその翌日から大学に来なくなるそうです。 그리고 많은 학생들이 많은 사람들이 정신분면을 중국도 고통을 당하고 있어요. 中国でもたくさんの学生や若者や人々が精神的に弱くなり、精神疾患で苦しんでいることが分かりました。 놀랍게 발전했는데 目覚ましい発展を遂げているにもかかわらずです。 미국이나 유럽은 마약 환자로 동성연애자로 가득 찼습니다. アメリカやヨーロッパは薬物の依存で同性愛でいっぱいになっています。 그리고 지구의 여러 가지 문제들 また地球上に起きるさまざまな問題、 전쟁 또 기근 천재지변 戦争、飢饉、天変地異、 또 여러 가지 전염병 またたくさんの伝染病、 이것이 일어날 것이라고 기록되어 있어요. こういったことがこれから起こることが記録されています。 그런데 그것을 또 막을 수 있는 것도 기록되어 있어요. ですがこれらの災いを止める方法も書いてあります。 그래서 우리가 그것을 알고 신앙생활을 하는 것은 굉장히 중요한 일입니다. 私たちがこれからの未来の災いを止めれるということを知った上で信仰生活をすることはとても大事です。 이 하나님 막으려고 하는데 사탄은 못 막게 하고 神様は災いを止めようとされていますが、サタンは止めさせまいとします。 또 하나님 많은 사람을 구원하려고 하는데 사탄은 못 구원받지 못하도록 하고 また神様はたくさんの人が救われるようにされますが、サタンは救われないように邪魔します。 그런 것이 성경에 계시록에 기록되어 있어요. その戦いが黙示録に書いてあります。 그래서 우리는 이 눈에 안 보이는 이 영적인 세계를 알고 신앙생활해야 합니다. ですから私たちはしっかりと目に見えない霊的世界を見据えて信仰生活をすべきです。 정말 성경에만 하나님과 예수 그리스도 그 예수 그리스도와 마귀와의 싸움이 이 성경의 중요한 내용입니다. 聖書において神様とサタン、イエス・キリストと悪魔、この2つの戦いが重要なテーマです。 인간을 멸망시키는 마귀, 人間を滅ぼす悪魔、 하나님을 대적하는 마귀, 神様に逆らう悪魔、 그 마귀를 멸하시려고 예수 그리스도가 오셨습니다. その悪魔を滅ぼすためにイエス・キリストは来られました。 그래서 십자가에서 부활하셔서 멸하셨어요. 十字架で復活することによって悪魔を踏み砕きました。 그래서 이미 승리한 싸움으로 끝났습니다. ですからすでに勝利で戦いは終わっています。 예수님이 승리했어요. イエス様が勝利しました。 놀라운 축복이죠. 驚くべき祝福です。 그때부터 인류 구원이 시작된 겁니다. その時から人類の救いが始まりました。 근데 또 한 가지 싸움이 있습니다. ですがもう一つの戦いが残っています。 예수를 믿는 우리 성도들과 마귀의 イエス 싸움입니다. 様を信じる生徒たちと悪魔の戦いです。 이것을 우리가 알아야 합니다. この戦いを知らなければなりません。 내가 왜 응답을 많이 못 받고 축복을 많이 못 받고 신앙생활이 어려운가? なぜ自分はあまり答えや祝福を受けておらず信仰生活が難しいのか。 우리를 그렇게 축복받지 못하도록 응답받지 못하도록 전도하지 못하도록 방해하는 존재가 있단 말이죠. 私たちが答えられないように、祝福されないように、伝道できないように邪魔する存在がいます。 그 존재를
성경은 알려주고 우리가 그걸 싸워서 이기는 길을 알려주었습니다. その存在を聖書は教えており、さらにその存在と戦って勝利する道も教えています。 그걸 모르고 신앙생활을 하면요 많은 고통이 당합니다. なのにこのことを知らずに信仰生活をしてはいろんな苦しみがあります。 욥이요 심지어 다 자식들 죽고 재산도 다 없어졌는데 이걸 모르고 있었어요. ヨブもそうでした。財産をすべて奪われ、自分の子供たちまで殺されたのに、その邪魔する悪魔という存在を知りませんでした。 이런 신앙생활하는 사람 많아요. そんなヨブのような信仰生活をしている人が多いです。 욥은 그런데도 흔들리지 않고 끝까지 믿음을 지키는 사람입니다. ヨブはそのように自分を攻撃する張本人を知らないでも揺れないで最後まで信仰を守り通したのはもちろん素晴らしいので 그런 すが、 사람은 그런 사람이니까 성경에 기록했대요. 근데 보통 사람은 그렇게 할 수 없어요. それほどの人だから聖書に記録が残っているわけですが、並大抵の生徒では揺れて倒れてしまいます。 안타까운 일이죠. 残念なことでしょう。痛ましいことです。 하나님은 그렇게 해서 우리가 어려움 당하기를 원치 않습니다. 神様はそんな風に私たちが苦しむことを望んでおられません。 이기는 길을 주었어요. 勝利する道をくださいま 그게 した。 바로 싸우지 않고 이기는 것입니다. それが戦わずに勝利することです。 마귀는 눈에 보이는 존재가 아니기 때문에 육신으로 싸울 수가 없어요. 悪魔は目に見えない霊的な存在ですから肉的な戦いはできません。 어디서 싸우냐? 예배와 기도로 싸우는 것입니다. 私たちはではどうやってサタンと戦うのか、礼拝と祈りで戦うことができます。 그래서 우리가 예배와 기도가 되어지면은 사탄 도망갑니다. 私たちが礼拝と祈りに勝利すればサタンは自ら逃げ出します。 사탄을 이기는 상태를 갖다가 내 영혼이 잘된 가치라는 뜻이에요. そしてサタンに勝利している状態のことをあなたが魂に幸いを得ているという状態です。 그러면 요한 3서 2절의 말씀처럼 네 영혼이 잘된 같이 범사가 잘되고 강건하기를 원하노라. 第3のヨハネ1章2節にあるように、あなたが魂に幸いを得ているように、すべての面において幸いを得、また健康であることを願いますと書いてあるでしょう。 그러면 헌신도 할 수 있고 전도도 할 수 있고 다 할 수 있죠. 霊的戦いに勝利すれば力を受けるし、献身することも伝道することもできます。 마귀를 이기는 것은 바로 예배다. 悪魔に勝つ方法は礼拝だ、 바로 기도다. 祈りだ。 그러니까 일본에는 예수 믿는 사람이 적었습니다. この日本はイエス様を信じている人が少ないです。 하나님이 적게 만들었어요? 神様が少なくしたのでしょう 그게 か。 아니죠. 마귀가 예수를 믿지 못하도록 방해하고 있어요. 違うでしょう。悪魔がイエス様を信じる人がいないように邪魔しているのです。 그러니까 예수 믿는 사람이 적어요. その結果イエス様を信じている人が少 그래서 ないです。 한국에는 그래도 예수 믿는 사람 많고 그렇죠. 근데 중국도 많습니다. 10%. 근데 아무튼 한국이든 중국이든 살다가 일본에 오면은 예배 안 와요. 一方で韓国や中国はそれぞれ 30%、10% とイエス様を信じている人たちがいるのですが、そのようなクリスチャンですらなぜか日本に来ると礼拝から遠ざかってしまいます。 또 예배는 드려도 기도가 잘 안 되죠. 일본에 また 있으면. 礼拝は出席してもなかなか祈れなくなります。 누가 그래요? 誰がそうさせていますか？ 마귀가 방해한단 말이에요. 悪魔が邪魔しているのです。 그래서 내가 이 마귀가 나를 방해하는구나 라는 것을 알아야 승리합니다. そこで礼拝できないこと、祈れないことは悪魔が私を邪魔しているんだということを認識するときに勝利することができます。 그도 말합니다. 예배 성공하지 못하고 기도 성공하지 못하면 절대 일본에서 행복할 수도 없고 승리할 수 없고 성공할 수 없어요. 繰り返しますが、礼拝に成功できず祈りに成功できないのでは、これほど悪魔が強く働く日本では成功することも幸せになることも祝福されることも難しいです。 우리는 하나님 자녀예요. 私たちは神様の子供です。 마귀가 절대 우리를 가만히 안 놔둬요. 悪魔は絶対私たちを放っておきません。 기도 않고 예배 못 드리는데 지게 만듭니다. 徹底的に攻撃して礼拝できず祈れず負けるようにします。 그래서 하나님 자녀라는 증거로 기도 않고 예배 안 드리면 어려움 당해요. ですから神様の子供である証拠として礼拝せず祈らないと失敗してしまいます。 진짜 하나님 자녀니까. 神様の子供だからこそです。 마귀의 종이라면 기도 않고 예배 안 드려도 잘 들 수도 있어요. もし悪魔の奴隷だったら別に礼拝しなくても祈らなくてもそこそこうまくいきます。 그래서 룩펠라는 사람만큼 성공한 사람이 없죠. 가정도 원만했고 뭐 건강하게 100살까지 살고 다 그 사람은 300% 축복받은 사람이에요. ロックフェラーを見てみると彼は本当に成功者でしょう。経済的な祝福のみならず家庭も円満でしたし健康も祝福されて100歳まで生きました。まさに 300% の答えを受けた人です。
왜 그랬어요? 그 사람은 어디를 가나 일요일, 주일날만은 예배 드렸어요. ではロックフェラーの秘訣は何でしょうか。彼はいつどこにいても主日は礼拝を守りました。 뭐 어떻게든 어떤 일이 있어 철두철미하게 하나님께 예배 드리고 헌금하는 데 성공했어요. どんなことがあっても徹底的に神様に礼拝して神様に献金することに成功しました。 너무 부자가 되니까 국가가 저 사람 한 사람만 부자 되어가고는 안 되지 않냐고 막 법으로 막았지만 그래도 막 계속 어마어마한 거부가 됐어요. あまりにもお金持ちになってしまったので国家がロックフェラーに独占させてはいけないといろんな規制法でロックフェラーを阻もうとしましたが、それでもロックフェラーは祝福され続けました。 그렇게 벌어서 뭐 했어요? 2,000개나 되는 예배당을 세웠어요. ではそうやっていた経済で何をしましたか。2000カ所以上の教会堂を建てました。 그렇죠. 그게 당연하죠. そうでしょう。当たり前です。 내 힘으로 한 것이 아니라 하나님이 힘을 했다. ロックフェラーは自分の力でしたのではなく神様の力でした。 그래서 우리가 일을 해더라도 내 힘을 하지 않고 예배 속에서 기도 속에서 하는 것이 정상입니다. そうです。私たちが仕事をするにせよ自分の力でするのではなく礼拝の中で御言葉の中でするのが正しいの 내가 です。 공부를 해도 내 힘으로 하는 것이 아니라 예배 속에서 기도 속에서 그 속에서 힘으로 해야 그 진짜 공부가 되고 성공하는 것이죠. 自分が勉強するときもただ未信者のように勉強するのではなく礼拝の中で祈りの中で力を受けながら勉強する。この時本当の答えが来ます。 그렇게 못 오는 것이 죄라고 인식한 사람이 사무엘이었어요. 祈りをやめることは罪であるとまで思っていたのがサムエルです。 왜 그러냐면 자기가 이스라엘 백성들과 함께 예배 한 번 드렸는데 후감이 다 도망갔어요. なぜかというとサムエルがイスラエルの民と共に一度礼拝しただけで暗闇が打ち砕かれました。 그렇게 계속되던 전쟁이 멈춰졌어요. あんなにも続いていた戦争が止まりました。 그렇게 공격해 오던 블레셋 사람들 두 번 다시 오지 않아요. あんなに侵略してきたピリシテ人が二度と攻めてきませんでした。 이 어마어마한 것을 하지 않는 것이 쉽지 않느냐. このものすごい奥義である祈りをやめることはまさに罪であると。 그렇습니다. そうです。 그래서 십계명에 보면은 이 안식일을 거룩하게 지키라. 즉 주일날 예배를 잘 드리란 말이 불과 4절이나 20장 8절에서 11절까지 그렇게 기록되어 있어요. ですから、実会を見てみても安息日を守りなさい、つまり主日礼拝を守りなさいというこの御言葉が4節分も分けて書いてあります。 사람 죽이는 것이 가장 큰 죄라고 생각하죠. 사람 죽이지 말라, 살인하지 말라면 한 절만 그냥 간단히 써졌어요. 人を殺すことが一番の罪だと思いがちですが、人を殺してはならないとか盗んではならないとかそういったものは一節分しか書いてありません。 이 예배 안 드리는 것이 얼마나 큰 죄라는 것을 인식해야 합니다. それ以上に重きを置いて書かれているのが礼拝すること。この礼拝をしないことがどれほど罪であるのかを認識する必要があります。 기도가 못 오는 것이 죄라는 것을 인식해야 해요. 祈れていないことが罪であることを認識できないといけません。 왜냐하면 사탄이 시킨다니까. なぜならそうさせているのがサタンだからです。 죄를 제대로 하는 것은 사탄이 하는 일이에요. 罪を犯すようにさせるのはサタンの仕業でしょう。 예배를 못 드리도록, 礼拝できないように、 기도 못 하도록. 祈れないように、 그럴 때 답이 나옵니다. そのように認めるときに答えが見えます。 내가 죄의식도 이게 죄라고 생각지도 않고 마귀한다는 것도 인식하지 않으면 끝까지 기도 성공할 수 없고 예배 성공할 수 없어요. 自分が礼拝できていないこと、祈れていないこと、これが罪である、サタンの仕業であるということを知らず、まあしょうがないと済ませていたらいつまでも礼拝も祈りもできません。 그래서 창세기 3장 15절 내가 사단의 종이라는 것을 인정해야 창세기 3장 15절이 믿어지는 거죠. 自分がサタンの仕業を受けていたということを気づくときに創世記3章15節悪魔を打ち砕いた王なるキリストが輝くわけです。 내가 사단의 종이 아니야. 그런데는 예수 그리스도가 구원이 필요 없어요. いや別に私はサタンの攻撃なんか受けていないしサタンの奴隷でもないと思っていたらそのサタンから解放したキリストが特段いらないでしょう。 내가 지금 사단에게 지금 속아서 기도도 못하고 예배도 못 드리고 있다. 이것을 죄라고 생각하고 마귀의 일이라고 생각하지 않은 데는 예수님이 그 마귀를 없애지 않는다 이 말이에요. 自分が今サタンに攻撃されて礼拝もできていない祈れていないそのような危機感がないのであればイエス様がその悪魔を打ち砕くこともないわけです。 죄를 짓는 자마다 마귀에서 난다니. ですがどう書いてありますか。罪を犯しているものは悪魔から出たものです。 마귀는 처음부터 범죄함이라. 悪魔は初めから罪を犯しているからです。 내가 나를 이렇게 범죄하게 하는구나. 悪魔が私に罪を犯させている。 그래서 하나님의 아들이 오신 것은 이 마귀를 멸하러 오십니다. そこで誰が必要になりますか。神の子が現れたのは悪魔の仕業を打ち壊すためです。 아멘. 이게 딱 믿어지면 그때부터 뭔가요 기도가 안 되어지던 것이 예배 안 되던 것이 딱 풀려요. このことが信じられる瞬間から何か今自分の中で礼拝ができないように祈れないようにせき止めていたものがほどかれます。 그리고 예수 이름으로 이제 결박 싸우는 거죠. そしてイエス・キリストの皆によって打ち砕いて戦うことができます。 그 예배 못 드리고 기도 못 하게 해서 내게 정말
응답 못 받게 하나님 자녀로서 성공하지 못하도록 하는 너 마귀는 예수 이름으로 결박받을지다. 私が礼拝も祈りもできないようにして神様の子供なのに祝福されないように邪魔してきた悪魔サタンよ、イエス・キリストの皆によって打ち砕かれよ。 정말입니다. 놀라운 응답이 와요. 本当にそうです。驚くべき答えが来ます。 그래서 마약이 정말 하선 안 되고 했다면 큰 이 범죄가 되죠. 例えば薬物を例に挙げてみましょう。この薬物というのは決して手を出してはならない大きな罪です。 그런데 이것이 마귀가 시켜서 한다. 마귀의 일이라고 인정하지 않으면요. 형무소 가서도 또 나와서 또 하려고 그래요. ですがこの薬物が悪魔のさせるものだ、悪魔の仕業だと認めないと、その薬物乱用で刑務所にまで入っていてもまた続けてしまいます。 평생 폐인이에요. 一生廃人です。 근데 마귀가 나를 이 일을 시키는구나. 예수 그리스도에서 이 이놈 마귀를 멸하려고 날 구원하셔서 오셨다. 이게 믿어지면 끝나는 거예요. ですが悪魔が私の人生を壊すためにこの薬物に溺れさせている。イエス・キリストが完全にこの悪魔を打ち砕いたので私は勝利できる。このように思うときに変わります。 자, 그래서 다니엘이 결단을 했습니다. 기도하기로. ダニエルも祈ることを決断していまし 그랬더니 た。 다니엘서 10장 13절에 보니까 이 마귀가 21일 동안이나 방해를 했어요. そしたら悪魔が放っておきません。ダニエル書10章13節を見てみると、サタンがダニエルの祈りを21日間も邪魔しました。 그러니까 하나님의 천사 군대 장관이 미가엘이 도왔던 것입니다. そこで神様の軍隊長であるミカエルが使わされてダニエルを助けます。 우리가요 마귀와 싸워야겠다, 기도해야겠다, 예배드리겠다 하면은요 하늘 군대가 동원됩니다. 私たちが悪魔と戦おう、礼拝と祈りを回復して悪魔と戦おうと決断するときに天軍天使が動員されます。 로마서 8장 27절에 성령이 역사해요. ローマ8章26節にあるように聖霊が働きま 내 す。 힘으로는 기도할 수 없습니다. 내 힘으로는 예배할 수 없습니다. 力では礼拝することも祈ることもでき 그래서 ません。 예배하는 자는 신령과 진정으로 기도할지어다. ですから神を礼拝する者は霊と誠によってと言われるでしょう。 마귀가 예배를 못 드리게 하고 기도를 못 하게 하는 게 성령이 아니면 안 된다면 성령의 도움을 해라 이거죠. 礼拝できないように祈れないように邪魔をするので、私たちは聖霊様の力を受けて祈り礼拝すべきです。 그리고 주님 내가 기도하고 싶습니다. 그러나 내 힘으로는 안 되니 주님 성령으로 도와주시옵소서. ですからこう祈りましょう。神様、私がもっと礼拝したい、もっと祈りたいです。でも私の力ではできないので聖霊様が私を助けてください。 하늘 군대를 동원시켜서 내가 예배하고 기도할 수 있도록 도와주시옵소서. 天軍天使を動員して私が礼拝して祈れるようにしてください。 그리고 그걸 방해하는 마귀를 예수 이름으로 결박시켰어요. そして邪魔する悪魔サタンはイエス・キリストの皆によって打ち砕かれよ。 그러면 되어지는 겁니다. すると回復できます。 구체적으로 그럼 마귀는 어떻게 방해하느냐? では具体的に悪魔はどう邪魔するでしょうか。 생각을 우리 붙잡아요. 생각을私たちの 마귀가 우리 생각을 딱 잡고 있어요. 私たちの考えを悪魔が捉えています。 이 생각은 다 있어요. 誰もが考えは持っているでしょう。 생각 없는 사람은 사람이 아니죠. 何も考えない人というのはいません。 그래서 아리스토텔레스라는 철학자는 인간은 생각하는 동물이다 이렇게 말했어요. ですからアリストテレスは人間は考える足だとまで言いました。 동물. 動物だと。 또 파스칼은 생각하는 갈대다. またパスカルは考える足だと。 생각한단 말이야 인간은. 人間というものは誰もが考えがあります。 내 생각을 사탄이 붙잡아버리면 쭉 이제 계속 힘든 거예요 인생. ですが私の考えを悪魔が捉えていたらその後の人生は苦しいわけです。 근데 예수님이 붙잡으면 이건 막 천국이에요. ですがイエス様が私の考えを捉えてくださればまさに天国です。 기도하면서는 예수님이 내 생각을 붙잡는 것이 기도예요. 祈りとは私の考えがイエス様にとらわれることです。 예수님께 내 생각이 붙잡혀지면 계속 기도가 되어져요. イエス様に私の考えが捉えられていれば祈りが続けられます。 항상 기도가 되어지는 거예요. いつも祈りができ 그 ます。 말은 뭐냐면 예수님은 24시간 내 생각을 붙잡는 것이에요. なぜイエス様が24時私の考えを捉えているから。 마귀가 내 생각을 붙잡으면요 계속 고통하고 극단적으로 정신병자가 됩니다. 悪魔が私の考えを24時捉えていたらどうなりますか。病み続けて弱くなり続けて精神疾患にまでなってしまいます。 일본의 반석교회에서 사모님 오셔서 일본에서 박사까지 동경대학에서 박사까지 된 55세 여자가 지금 정신병원에 들어갔는데 그 사람에게 전해줄 자료를 달라고 그래요. この度万足協会から来られた長老さんが自分の知り合いにもう日本で教授課程まで取ってそして教授までになられた55歳の方がいらっしゃるけれども今その方が精神疾患になってしまっている。その方に渡せるトラクトをくださいと言われました。 동경대학에서 박사가 됐는데
아니, 좋은 그 학력이잖아요. 그래서 써 있는데 직장 생활 못 하는 거예요. 왜냐면은 저 사람이 내 그 물건 가져갔다 막 그런 식으로 미친 거지 아니에요? 그러니까 그 구비되고 해가지고 결국은 지금 정신병동에 들어있어요. 東京大学で博士を捉えたものすごい学歴の方です。ですが、どこに就職しても完全に考えが病んでしまって、あの人が私のものを盗んだというこの毛質にとらわれてしまって、どこの職場に行ってもクビになってしまい、今は精神病棟にいらっしゃいます。 그래서 일본에 오면은요, 한국 사람도 이상해져요. そうです。この日本に働く悪魔のゆえに、そんなに学ぶために来られた方もそのように倒れてしまいます。 얼마나 일본은 이 마귀가 이 생각을 찾고 있는지. どんなに日本人の考えを悪魔が捉えているでしょうか。 그러니까 정신병자가 많은 거예요. 精神疾患者が多いのです。 그래서 그리스도가 필요해요. だからこそキリストが必要です。 이게 마귀가 하는 일이다. これは悪魔の仕業だと。 내가 지금 이렇게 내 생각에 잡혀 있는 것이 마귀가 하는 일이다. 今私が自分の考えにとらわれて祈ることもできない。これは悪魔の仕業だ。 밤새도록 자기 생각하면 잠도 안 불면증이 그래서 오는 거예요. また一晩中自分の考えにとらわれて心配したり怒ったりしたら夜になっても眠れないでしょう。 망상증에 걸리는 거예요. 結果不眠症になったり毛質症にとらわれたり、 기독교인 중에도 그런 사람이 많다니까. クリスチャンであるにもかかわらずそうなってしまう人が多いです。 마귀라는 존재를 몰라. なぜ？そう攻撃してくる悪魔の存在を見落としているからです。 예수님이 하신 일이 마귀를 멸하셨다는 건 몰라. イエス様がなさったのはその悪魔を打ち壊したことだということを知りません。 지금 내 상태가 내 생각이 마귀에게 잡혀있다는 것도 몰라. 今自分の考えが悪魔にとらわれている状態だとも分かりません。 해결책을 모르는 거예요. 解決策が分かりません。 그리스도가 주인 되면 끝나는 거예요. キリストが主人になれば終わるのに、 그리스도가 해결했다는 걸 믿으면 끝나는 キリ 거예요. ストが解決したと信じれば終わるのに、 예수 이름을 명령하면 끝나는 イエ 거예요. ス様の皆で命令すれば終わるのに、 내 생각을 주님이 붙잡아 주시옵소서. どう祈りますか？私の考えをイエス様が捉えてく 내 ださい。 생각을 주님의 도구가 되게 하옵소서. 私の考えがイエス様の道具になりますように。 여러분, 내 생각이 예수님의 도구가 된다면 예수님 생각이 되어버려요. 私たちの考えがイエス様の道具になれば、いつでもイエス様の考えができるでしょう。 그게 기도죠. その状態が続くのが祈りです。 예수님의 생각으로 내가 있는 것이 기도예요. イエス様の考えで自分が満たされていることが祈りです。 할렐루야. 예수님 주인이 된 상태예요. イエス様が主人になった状態です。 말씀이 나를 이끄는 상태예요. 御言葉で私が導かれている状態です。 말씀이 내 생각에 있어요. 御言葉が私の考えになっています。 말씀이 나의 생각 속에 있느냐. 그게 바로 예수님이 잡혀 있는 상태. 私の考えが御言葉になっているかどうか、これがイエス様に捉えられている状態とい 그게 うことで 성령 す。 충만이요 기도하는 거예요. これが聖霊充満であり祈ることです。 아멘. 사람을 봐도 그냥 예수님 생각으로 저 사람 하나님 예수님 잘 믿고 축복받고 정말 전도자 되게 없어서. 誰か人を見るときにもイエス様の考えで、あの人がイエス様を信じて救われて弟子になりますように。 일본 땅이 흑암에 결박되어지고 정말 그리스도 국가가 되게 하죠. この日本にあるサタンは打ち砕かれてキリスト教国家になりますように。 24시간 기도, 그게 기도예요. 24時自分の考えがそうなっている。これが祈りです。 참 24시간 어떻게 계속 입을 움직이고 어떻게 기도하겠어요? 24時目をつぶってブツブツと声を上げる、そんな祈りは24時はできないでしょ 그런 기도를 주님이 24시간 하라는 말씀은 う。イ 아니에요. エス様がおっしゃっている24時祈りなさいとはそういう祈りではありません。 빌립보 4장 7절에 내 생각과 마음을 붙잡아 주세요. ピリピ4章にあるように、私の心と考えがイエス様に捉えられますよう 그게 に。 기도입니다. これが祈りです。 그러면 건강해지고 정말 행복해집니다. すると健康になりますし幸せになりま 자, す。 그러면 그게 첫 번째 우리가 해야 할 사명요. 절대적으로 해야 합니다. これが私たちが絶対的になすべき使命です。 그래서 두 번째, 그렇다면 이 학생들 랩런트라면 당연히 성공하죠. ではこの 공부 ような 잘하죠. 一つ目の使命である礼拝と祈りができれば、学生であれば当然学業が祝福されます。 정말 이 요셉 같은 인물 한 명 나오면 세계 재앙은 사라집니다. レムナントの中からヨセフのような人物が一人でも出れば世の災いは止まります。 해결해요. 解決できます。 요셉이 덜 24시간 기도가 되는 사람이에요. ヨセフはどんな人でしたか？24時祈る人でした。 그러니까 지혜가 뛰어날 수밖에 없어요. ですから知恵が優れるしかありません。 누구도 꿈을 해결 못하는데 요셉이 딱딱하는 거예요. 誰もファラオの夢を解釈できないのにヨセフだけには分かりました。 왕의 꿈을 해석했어요. 王の夢を解釈します。 그걸 총리가 되었습니다. そして総理になりました。 7년 동안의 기근 문제를 해결했어요. その結果7年間の大飢饉の問題を解決しま 앞으로 す。 전쟁, 기근, 전염병 막 일어났는데 그런 인물 한 명 나오면
해결돼요. これからの時代、聖書に書いてある通り、戦争や飢饉、伝染病が広がります。ですが、そのような時代的問題を解決するレムナントが一人いれば解決できます。 그런 인물 나오면 세계복음화 늦어요. このような人物が出てくれば、世界福音化がなされます。 다니엘 보세요. ダニエルもそうでしょ 하루에 3번씩 기도했어요. う。ダニエルは1日に3度祈りました。 그러니까 70년 동안 이 70년 동안 총리 대신을 계속했어요. ですから、ダニエルは70年間も総理大臣を歴任しました。 그 사람을 따라갈 사람이 없어요. なぜなら、ダニエルにかなう者がいなかったからです。 근데 그뿐 아니라 그 사람 때문에 70년 포로에서 해방됐어요. それだけではなく、ダニエルによって70年間のバビロン捕囚から解放されました。 이런 인물을 우리 교회가 키워야 합니다. このようなレムナントを私たち教会、福音宣教教会は養成しましょう。 우리 제가 아는 어떤 목사님은 늘 뭐 이 민주당 나쁘고 저쪽 뭐요 이쪽 쪽 좋다고 그런 얘기만 계속 보내요. 私の知り合いのある韓国の牧師は、野党がどうの与党がどうの、そんな話をずっとメッセンジャーで送ってきます。 공산주의 쪽에 가는 저 북한 쪽에 가 있는 데는 한 명도 감옥 간 사람이 없는데 저쪽은 다 이병막 누구 4명이나 박근혜 4명이나 감옥에 갔다 뭐 이런 등등 얘기. 北朝鮮に親しい政権の方は全然刑務所に行った人がいないのに、こっちの保守側の人々はもうパク・クネ大統領をはじめとして何人も刑務所行きになった。これは陰謀だというふうに 그러니까 그건 교회가 책임이죠. 言いました。教会の責任ですと。 똑똑한 인물, 진짜 영적인 뛰어난 인물이 안 나오니까 그걸 당하는 거죠. 本当に優れた霊的なサミットを送り出さないから、いろんな政治も完全にぐちゃぐちゃになってしまうわけです。 지금 세계 문제는 그래요. 今世界の問題がそうでしょう。 그런 인물이 없어요 지금. 今そのような霊的リーダーがいません。 그래서 우리 랩런트들이 그런 인물이 되도록 우리가 10년 동안 준비해. ですからこれからレムナントたちがそのような人物になるように、これから10年間私たちが備えましょう。 문제도 알려주시고 답도 알려줬어요. 神様は何が問題であるかも、その問題に対して何をすればいいかという回答も教えてくださいました。 하루에 3번씩 다니엘이 기도했단 말이죠. 1日に3度ダニエルは祈りまし 오늘 た。 아침에 일어나서 하나님 오늘 또 내 생각이 사단의 도구가 되지 않고 주님의 도구가 되게 없어서. こういう祈りをしたでしょう。朝起きて今日も一日私の考えが悪魔の道具になるのではなく、イエス様の道具になります 그건 よう 내가 할 수 に。 없으니까 성령으로 충만을 줘. 私の力ではできませんので、聖霊充満で働いてく 내 ださ 생각 い。 마음을 매 역사해 줘. 私の心と考えに働いてくだ 내 さい。 힘으로 할 수 없는 게 하늘 군대를 동원시켜. 私の力ではできないので天軍天使を動員してください。 사단을 이길 수 있는 오력을 줘. サタンに勝つ5つの力をくだ 그래서 さい。 사단을 꺾는 힘을 줘. サタンを打ち砕く力をください。 그래서 내 전무한 인생 4가지 30대 응답밖에 없어. そして私が空前絶後の人生3つの時代の答えを受ける人物になりますように。 아니 이렇게 아침에 일어나서 기도하고 このように朝お祈りして、 그러면 안 잡히지 잘. そうなるとなかなか騙されま 그건 せん。 보는 거 듣는 것이 다 생각이 잡히지 않고 기도가 되어지는 거예요. それからの一日見聞きすることすべてが悪魔の考えに騙されるのではなく、祈りにつなげることができるようになります。 생각이 그리스도의 생각으로 된다 이 말이에요. 考えがキリストの考えになります。 그러면 저녁에는 응답이 보여지고 そして夜一日を振り返ると答えが見え 그걸 ます。 감사되고 感謝できます。 사람이요 왜 늙냐 왜 병이 오냐 생각 때문에 병이 옵니다. なぜ人は老化し、なぜ病んでしまうのでしょうか。病は気からとあるように考えによって病んでしまいます。 일본에 살면은요 생각병 당연히 와요. 기도 안 하면. 特にこの日本では祈っていない限り、祈りで考えを守らない限り考えが病んでしまいます。 자 우리는 그래서 승리합니다. 私たちはだからこそ勝利しなければな 우리 りません。 랩런트들이요 그런 인물이 되도록. レムナントたちがそのような人物になるように。 휴대폰 1시간 보고 공부 1시간 해야 허탕이에요. スマホを1時間見た状態だと、その後勉強を1時間しても実は何の効果も勉強の効果がありません。 데이터가 나와 있어요. データとしても出ています。 휴대폰 압수. もうスマホは没収。 기도해라. 祈りなさい。 그걸 훈련이 필요합니다. そのためには訓練が必要で 우리가 す。 그런 랩런트 키워야 해요. 私たちがそのようなレムナントを育てなければなりません。 먼저 부모님이 선생님이 기도해야 해요. まず親と教師が祈らなければなりませ 그다음 ん。 두 번째로 중직자들의 사명 준비할 것이. そして2つ目、住職者の準 자 備です。 이렇게 기도가 되어지면은 사업을 하든 뭘 하든지 다 성공하게 되어 있어요. このように祈りができると、事業をするにせよ何をするにせよ成功します。 일본에서는요 진짜 이 기도가 되어지면은 진짜 이 대박입니다 대박. 特にこの日本では祈りさえできれば全てのなりわいに応えを受けます。
너무 사단이요. 너무 많이 가지고 있어요. 사단 거 뺏어오는 거 뭐 간단해요. なぜなら悪魔があまりにも多くのものを掴んでいるので、少し祈ればそのサタンから多くのものを取り返すことができます。 당연히 성공하게 돼 있어요. 当然成功しま 아니, す。 일단 중직자는 성공해야 해요. まず住職者は成功しなければなりま 내 せん。 힘으로 할 수 없어요. もちろん自分の力ではできません。 기도하면 祈りで、 기도가 되어지면 祈りがなされれば、 그래가지고 그 성공으로 뭐예요? 녹펠리처럼 2,000개 교회를 짓듯이 우리는 이 72개의 예배당을 일본 전국에 세울 목표를 가지고 갑니다. ではその成功をもって何をしますか。ロックフェラーが2000カ所の教会堂を建てたように、私たちはこの日本を12カ所の地域を建てていきます。 그래서 72개의 교회당을. そして72の地教会を建てます。 그리고 정말 이 목사를 위해서 브루스 라울라처럼 내가 정말 목사가 하는 일에 내가 생명을 걸고 도와야겠다. 대박이 터지는 거예요. そしてプリスカやアクラのように自分が牧師先生のためなら命の危険も冒します。そのような住職者が立てばもう大いに祝福されます。 한국에 있는 장로들은 그런 거 잘합니다. 韓国の長老方はこの答えを受けてきました。 왜냐면 자꾸 봤으니까. なぜならそのような先立ちを見てきたからです。 목사에게 잘하고 목사 막 잘하면 성공한다, 축복받는 걸 알고 있어요. 牧師先生によくしてよく使えれば成功する、祝福されるということをたくさん見聞きしていま 근데 す。 제 입으로 나한테 잘하면 축복받는다 이런 말 하기 쉽게 안 해요. ですが、私はですね、私によくすれば皆さんが祝福されますとは私の口からはなかなか言い難いでしょう。 그럼 이상하게 보일 수 있잖아요. 変な風に思われるかもしれませ 저도 ん。 자존심 있으니까 말 안 해요. ですから私ももっとよくしてくださいとでなかなか皆さんに言えません。 근데 어떤 면에서는 괜히 장로들 고생시키지 말고 말을 해야 할 거 아니냐. ですが逆にそうすることが長老方にとってマイナスになってしまうのであるから、ここはしっかり割り切って言うべきじゃないかとも思えてきました。 이 로마서 16장 인물, 그러잖아요. 목사를 위해서 목을 내는 사람. ローマ16章の人物がそうだったからです。牧師のためならば自分の命も惜しまなかった人らしい。 인생에서 정말 버젓한 예배당 하나 세워야지. たった一度の人生、素晴らしい教会堂を建てて自分の人生の足跡を残すべきでしょ 그럼 재앙을 막아요, う。 일본. そして日本の災いを止めることになります。 아니, 일본, 나고야에 재앙이 사라진 거 아시잖아요. 皆さんももう名古屋の災いが止まっていることをご存知でしょう。 나고야였던 교회가 일본 전국에 세워져 보세요. 재앙이 떠난다. 名古屋教会があるからです。この私たちのような教会が日本全国に広まれば日本全国の災いが止まります。 그래서 목사들의 사명은 기도하는 목사. そして3つ目に牧師の使命は何か、祈ることです。 우리는 참 감사하게도 지금 부목사님이 7분이나 계시고 그래서 정말 복된 거예요. 今感謝のことに福音宣教協会は副教職者が、副牧師が7人もいてとても神様が祝福され 뭐 ました。 신학교까지 졸업한 전도사까지 합친다면은 장로님들도 졸업한 사람 한 20명 가까이 됩니다. また教職者や進学校を卒業した住職者も合わせるともう 전도사 伝道師たちも含めると20人近くになります。 전도사만 20명 伝 된다. 道者だけでも伝道師だけでも 그러니까 이렇게 이런 분들이 우리가 어디 있든지 사도행전 5장 40일처럼 성령 충만 되어지면 기도를 말하고 싶어요. 전하고 싶어요. このような牧会者、副教職者が使徒の働き5章42節のように祈りができればいつでもどこでも伝道したくなります。 나도 그래 담임 목사가 부목사가 오늘 하루 모여서 일주일 동안 어디 갔냐 그런 수준 돼서는 안 되죠. 私たち牧師やまた副教職者が今日一日どこで何をしたかそのようなレベルで終わってはいけないでしょう。 저는 일대 안 물어봐요. 私は副教職者たちにそのようなことは聞きません。 근데 너무 많이 움직여가지고 코페나니까 내가 좀 그만 가 헐서 하라 말이 안 나왔어요. ですがあまりにもあちこちいろんな現場に行って鼻血を出してしまった人がいてもうちょっと休みなさいと言いました。 좀 제 입에서 그만 가 할 정도로 우리 부목사님들 우리 전도사님들이 지금 이제 성령 충만 받으세요. 私がもう行かなくてもいいというくらいにたくさん活発に現場を駆け回る聖霊充満な副教職者になることを願います。 아멘. 그러면 일본 재앙 막아집니다. すると日本の災いは止まります。 이 생명건 命をかけた。 그러면은 세 번째 자연적인 재앙이 막아져요. そのような弟子になればおのずと災いは止まります。 7장 보면 1절에서 3절에 보면은 이 재앙을 딱 오지 않도록 4명의 청사가 딱 이 재앙이 일어나지 않도록 막고 있어요. 黙示録7章2節から3節を見てみると災いを止めるために4人の御使いが守っています。 원래 천사에 의해서 재앙도 오고 막기도 합니다. 天使によって災いが下ることもあれば災いが止まることもあり 근데 ます。 지금 원래 이 재앙을 주려고 심판하려고 다시 말해서 예수를 안 믿는 사람들, 예수를 믿는 방해한 사람들 심판하려고 재앙을 갖다 주려고 하는데 멈춰라. 그러니까 지금 않고 딱 이 재앙을 딱 수도받고 있어요.
もともと裁くために、イエス様を信じない未信者たちを裁くために災いを下そうとしたこの御使いたちに対して、何にも害を与えてはいけない、この大声が叫ばれた結果、4人の御使いたちが止まるわけです。 그러니까 멈추니까 왜 그렇습니까? なぜ止めるのですか？ 왜 재앙을 일어나지 말도록 막으라. なぜ何にも害を加えてはいけないと災いを止めるのでしょうか？ 3절에 보니까 이르되 우리가 우리 하나님의 종들의 이마에 인치기까지 땅이나 나무나 바다나 나무들을 해하지 말라. 3節、私たちが神のしもべたちの額に印を押してしまうまで、地にも海にも木にも害を与えてはいけない。 그렇게 말한 거예요. そのように言うのです。命令します。 앞으로 구원받을 사람들이 많다. これから救われる人たちがまだ多いと。 그럼 재앙이 오면은 그 사람 구원 못 받지 않느냐? ですが、その前に災いが下ってしまったら、その人たちが救われない。 지금 예수 안 믿는다고 심판하지 마라. 今イエス様を信じていないからといって裁くのはやめなさいと。 그 사람 구원받는다. まだこれからその人は救われるから、 구원받을 때까지 기다려라. 救われるまで待ちなさい。 그렇습니다. 제가 이렇게 얘기했어요. 주님, 이 일본 땅에 나고야에 재앙이 온다는데 주님 막아주세요. そうです。私はこう祈りました。これからこの名古屋に、東海地域に災害が起きると言われていますが、主を止めてください。 반드시 전도하겠습니다. 必ず伝道しますから。 그래서 구원하겠습니다. 必ず救い出しますから。 그리고 25년 동안 큰 문제 없었어요. それから25年経った今まで大きな災害があり 이게 ません。 내 말이 아니라 이 성경에 나와 있는 나는 계시록은 잘 안 읽잖아요. 계시록 3장 7장 3절에 있는 걸 잘 몰랐어요. 그 당시에는. 実は私の祈りがこの黙示録にのっとった祈りであることを当時は知りませんでした。 하나님이 구원받을 사람들 위해서 재앙을 멈춘다. 神様がこれから救われる人たちのために災いを止めてくださる。 그걸 구원받을 사람들이 구원받도록 정말 렘넌트가 준비되고 중자가 준비되고 교육자들이 준비되면 주님이 멈춰주시는 거죠. そしてこれからたくさんの人たちを救うためにレムナントがサミットとして準備され、住職者が準備され、そして牧会者、教職者が準備されれば、災いを主が止めてくださるという 준비할 ことです。 때까지 준비를 기다려 주신단 말이에요. その準備の間、イエス様が待ってくださるということです。 반드시 주님은 준비에 되도록 기다려 イエ 주십니다. ス様は私たちが準備されるまで待ってくださいます。 근데 언젠가는 되겠지 그런 건 안 되죠. ですが、だからといって、いつかはなるだろうと、のんきに構えていてはいけないでしょう。 그건 사탄에 속는 거예요. それはサタンに騙されています。 주님 나에게 기도하게 해주옵소서. 主よ、私が祈れるようにし 내 てくだ 힘으로는 さ 할 い。 수 없습니다. 私の力ではできません。 마귀가 방해합니다. 悪魔が邪魔しています。 성령으로 역사해 주옵소서. だから精霊で働いてください。 천사를 동원시켜 주시고 天使を動員してください。 마귀를 결박시켜 주옵소서. 悪魔を打ち砕いてくださ 내 い。 생각이 그리스도의 것이 되게 없어서 私の考えがキリストのものになりますように。 정말 칠망대의 기도가 되지게 없어서 7つの櫓の祈りができますように。 그러면 뭐 되어지는 거예요. そうなればなされます。 벌써 보세요. 그렇게 한번 도전해 보세요. 점점 달라집니다. 皆さん見ていてください。このように挑戦してみてください。どんどん変わっていくでしょ 칠기도가 되어지고 실망대 여정 이정표가 되어집니다. う。7つの櫓の祈りができ、7つの旅程を進んで、7つの道しるべの答えを受けることができます。 결론적으로 말씀드립니다. 結論です。 데살로니가전서 5장 16절과 18절에 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라. 이거 아주 우리 신앙생활에 가장 중요한 내용이 第 기록되어 있습니다. 一テサロニケ5章16節から18節に、いつも喜んでいなさい、絶えず祈りなさい、すべてのことについて感謝しなさいと、私たちの信仰生活においてとても大事なことが書かれてい 근데 ます。 기도하는 사람 절대 할 수 없어요. ですが、 기도하지 않으면 안 되는, 절대 할 수 없다고 こ 그렇게. れは絶えず祈らなければなりません。 기도하지 않는 사람에게는 절대 있을 수 없는 일이에요. 絶えず祈っていない人がいつも喜んでいたり、すべてのことに感謝するなんて到底できないことです。 문제 오는데 왜 기뻐해요? 問題が来ているのにどうして感謝できますか？ 근심하고 염려하고 막 해야죠. 悩んで不安になって心配してしまうでしょう。 문제가 일어났는데 기뻐해요? 미친 사람처럼? 今目先で問題が起こっているのに喜びますか？気が狂っているのでしょうか？ 우리는 기뻐할 수 있어요. ですが私たちは喜んでいられます。 왜냐하면 문제가 사탄이라는 것을 알게. なぜなら問題の原因がサタンだと分かっている 그래서 からです。 해답이 그리스도, 사탄의 머리통을 박살낸 だ 그리스도. から回答も分かります。サタンの頭を踏み砕いた王なるキリスト。 할렐루야. 저는 우리 교회 문제가 일어날 때마다
그리스도를 더 분명히 알게 됐어요. 私も教会に問題が起こるたびによりキリストがはっきりと分かりました。 근데 지금 후회한 것은 그때 왜 기뻐하지 않았을까? 今ちょっと後悔しているのはどうしてあの時問題が来た時喜べなかったんだろうと。 나한테 더 그리스도를 분명히 알도록 하는 하나님이 좋은 축복인데. 私がもっとキリストをはっきり明確に分かる素晴らしいチャンスだったのに。 여러분요, 창세 3장 15절 그리스도를 아는 우리 교회는요, 성도들은 앞으로 어떤 문제가 와도 더 큰 응답이 옵니다. 皆さん、創世記3章15節の大なるキリストを信じている私たちには、これからどんな問題があったとしても、それがさらに大きな踏み台になって祝福されま 그러니 す。 기뻐하세요. ですから喜んでください。 기뻐하라. キリストを 그다음에 見上げて。 갈등이 오면은 葛藤した時どうしますか？ 문제가 내 그릇이 적어서 그래요. それは自分の器が小さいか 내 らです。 믿음이 적어서 그래요. 自分の信仰が小さいからです。 이 그릇이 커버리면은 갈등이 들 것이 없어요. 器を大きく広げれば葛藤することがありません。 내 하나님, 내가 그릇이 커지고 믿음이 커도록 나를 도와주세요. 神様、これを機に私の器が大きくなり、私の信仰が大きくなるように助けてくだ 그래서 さい。 항상 기도가 되는 거예요. このように常に祈りにつなげることです。 갈등이 시험이란 말이죠. 시험 들지 않도록, 갈등 오지 않도록 나한테 하나님 나를 강하게 해주세요. 葛藤は試みですね。私がそういったことでつまずかないように私を強くしてください。 아멘. 그래서 항상 기도하는 거예요. ですから絶えず祈りましょう。 그다음에 위기 왔을 때 危機が来た時はどうしますか？ 그건 하나님 찬스예요, 찬스. 神様がくださるチャンスです。 위기 오면은 다니엘이 이 감옥에 감옥이 아니라 사자굴에 들어갈 위기가 왔어요. ダニエルもそうでした。なんと獅子の穴に投げ込まれるという大きな危機です。 자기가 죽게 됐어요. まさに死が目前に目前に迫りました。 그런데 다니엘서 6장 10절에 항상 했듯이 감사하며 기도했다. ですがダニエルはどうしましたか？ダニエル6章14節、ダニエルはいつものように感謝しながら日に3度祈っ 왜 た。 위기가 왔는데 감사합니까? なぜこんな大危機が襲ったのに感謝できますか？ 큰 찬스니까요. 大きなチャンスだからです。 그래서 다니엘 때문에 그 위기 때문에 다니엘 때문에 다 포로 교환이 되는 기회가 됐습니다. 逆にこの危機によって状況が完全に逆転し、ダニエルによってバビロン捕囚が解放される宮座が起きました。 진짜 다니엘이 믿는 하나님, 진짜 하나님이라는 것을 다 알게 됐단 말이죠. なぜならこの危機を通してダニエルの信じる神様こそが誠の神様であると誰の目にも明らかになったからです。 인생에서 큰 위기가 올 때 감사. ですから人生において大きな危機が来た時は感謝 이런저런 しましょう。 문제는요, 사탄이 하는 일이에요. 그리스도 답이 있어요. あれこれといったいろんな問題がありますが、その原因は突き詰めれば全部サタンです。ですからキリストに回答があります。 그리스도를 가진 자에게는 절대 마귀는 이길 수 없어요. キリストを掴んでいる者に絶対に悪魔は勝てません。 그래서 기뻐하는 거예요. ですから喜びます。 그리고 갈등 오면 내가 그릇이 크여라. 내 믿음 葛藤 키워라. が来た時にはもっと自分の器を信仰を大きくしよ 주님, 내 그릇은 조그마하니까 주님 크게 う。 해주세요. 主よ、私の器は小さいです。ですから主が大きくしてください。 내 생각은 좁습니다. 주님의 생각을 바꿔주세요. 私の考えは小さいです。イエス様の考えほど大きくなるようにしてください。 그래서 정말 미래를 대비하는 주역들이 되기를 하나님이 축복하실 줄 믿습니다. そして未来の災いに備える主役になることを願います。 우리 보험선교는 그 사명을, 그 준비를 하는 교회입니다. 福音宣教協会はこの準備の使命を持った教会です。 모든 성도님들이 확신 가지고 승리하십시다. 全生徒の皆さんがこのことに確信を持って勝利していきましょ 주님 う。お 감사합니다. 祈りします。主よ、感謝します。 미래에 일어날 재앙을 미리 막을 수 있도록 준비시켜 주시니 감사합니다. 未来の災いを止める準備をできるようにされたことを感謝します。 주님의 말씀이 성취됨을 감사합니다. 主の御言葉が成就されることを感謝し 이 ます。 시간에 갈등이 전부 기도가 바뀌고 정말 위기가 찬스가 되도록 문제가 정말 하나님 답이 되고 기쁨이 되도록 축복해 こ 주옵소서. の時間、問題は答えになり、葛藤は更新のチャンスになり、危機は大きな機会となることを信じます。 질병과 문제가 치유되는 시간 되게 앞서서 病と問題が癒される時間になりますように、 증인으로 하나님 쓰게 해 주옵소서. 証人として用いてください。 예수 그리스도의 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。